สุขสบายดี นี่ก็สิพาพี่พาน้องเนาะ ออกไปพุ้นละ ไปทางนา ไปจอบเบิ่งข้าว ข้าวงามงาม ก็สิป้านหนองทดน้ำไว้ปลูกหมากโมยามแล้งนะพี่น้องเนาะ อันนี้เฮ็ดสวนหมากโมแหน่ แล้วก็ โอ้ หลายๆอย่างนะพี่น้องเนาะ ปลูกพริก ปลูกหมากแตง ก็สิพาพี่พาน้องออกเมือทางพุ้นละ เฮาจะอยู่บ้าน ไปพี่น้อง ออกมานาเฮาบัดนี้ อ้า โถ่พี่น้อง ออกมาทางนานี่ เหลืองหมดเลยพี่น้องเอ้ย พอเกี่ยวหมดแล้ว ใกล้สิออกพรรษา โอ้ย ปลาข่อนเด้พี่น้องนี่ น้ำยังหลายอยู่บ่ คือได้ยินเสียงปลาเลยพี่น้อง เลาะพี่น้องไปเบิ่งก่อน ใกล้สิออกพรรษาเลยพี่น้องเอ้ย มันก็คือว่าระยะนี่ ยามปลาข่อน พี่น้องเนาะ โอ้ย ยังน้ำบ่ข่อนพี่น้องเอ้ย ปลาสิบืนอยู่บ่จัก พี่น้อง นาท่งนี่นะพี่น้องเนาะ หลายอยู่เด้ โอ้ ส่วนนา โอ้ นาข้างยังเขียวอยู่พี่น้อง เพิ่นบ่ได้เฮ็ดนาดำ เพิ่นเฮ็ดนาหยอดพี่น้อง ตัวนี้ เพิ่นสิดุดแล้วเพิ่นสิหยอด โอ้ งามคือกันเด้อพี่น้องเอ้ย เฮ็ดนาหยอดก็ได้ ถ้าผู้เฮ็ดเป็นว่า ลงทุนแหน่ ใบดำใส่รถหยอดเอา พี่น้องเนาะ ตัวนี้ ส่วนนาเฮานี่ใส่คนดำพี่น้อง สิฮู้โลด เบิ่งนี่ ฮู้โลด นาข้างนี่สิใส่คนดำ โอ้ ถึงมาฮอดพุ้นละ พุ้นละ ไปเบิ่งแคมผายเนาะพี่น้องเนาะ อู้ ทางพวกผม โดยแคมผายว่าเขาป้านฮอดไสเลย ป้านคันอยู่นะพี่น้องเนาะ ไปเนาะ อ่ะ พี่น้อง มาฮอดไฮ่ฮอดนา โอ้ย ข้าวเบิ่งนี่เนาะพี่น้อง กำลังงามเลย ข้าวเบิ่งนี่ นา ตรงนี้เนาะพี่น้องเนาะ นาตรงนี้งามดีเลย งามอยู่ พี่น้องเนาะ มาเบิ่งผายเฮา โอ้ย ขาดพี่น้อง ว่าหั่นแล้วบ่ได้ป้านเด้ บาดนี้ เฮาก็สิมาป้าน บาดนี้ฝนเพิ่นสิหมดแหละ สิมีน้ำอยู่บ่เนาะพี่น้องเนาะ ผายมันขาดพี่น้อง บ่ป้านบ่ได้ มันเป็นฮ่องแฮง จะเป็นสิได้ป้าน หรือว่าสิปล่อยปลาแหละพี่น้องเอ้ย แต่อยู่ลุ่มก็ป้านนั่นแหละ ผายตัวอยู่ลุ่มมันมีอยู่สามผาย ขาดหมดสองผายเนาะพี่น้องเนาะ จะสิได้ใดจากอะไร มันขาด เลยหาพี่หาน้องแหละ มาป้านเอาพี่น้อง ใส่รถดุด ได้ปีเดียวขาดคือเอา ก็เลยว่าสิใส่รถดุด ไอ้ป้านเป็นก้อน ขุดเป็นก้อนเป็นก้อน ขุดเป็นก้อนเป็นก้อนเอา พี่น้องเนาะ เป็นก้อนเอาเนี่ย มันขาดพี่น้อง เหลือเท่านี้น้ำก็ได้ คนอยู่ข้างบนกำลังป้าน แต่ว่าอยู่หนองนี่ก็ป้านอยู่พี่น้อง มันแย่มาพี้แหละ หนองตัวนี้ข้างมัน ต้นไม้ พระแพงก็เฮ็ดต้นไม้เนาะพี่น้องเนาะ ต้นไม้จ้าก็สิพอได้เฮ็ดเฮือนเฮ็ดเตียงอยู่ดอก แพงไว้ ต้นไม้อยู่ไฮ่อยู่นา เนี่ย โอ้ น้ำมันแย่หมดพี้อยู่เด้ ต้นป้านจ้างเขาป้านไปก่อน เนี่ยพี่น้อง น้ำก็อยู่นี่ โอ้ย หนองนี่อันตรายแฮง แต่สิป้านเป็นคันใหม่เนาะพี่น้องเนาะ ก็เลยน้ำหลายหลาย แต่ละปีน้ำมันใสเลยยามนี้ ปีนี้เพราะว่าบ่เป็นอันนี้ มีแต่ปลาผักกะแยงขึ้นเต็มอยู่พี่น้อง พี่น้อง โอ้ย บ่ว่าแล้ว มันขาดใหญ่อีหลีเนาะ ผม สุดฮอดผม นี่พี่น้อง ออกมาหน้ากะมาป้าน ลุงเพิ่นป้าน พี่น้องเนาะ พี่น้องลองไปรอเบิ่งอยู่ นี่พี่น้อง ไป ลงไปเบิ่งพุ้นละ ทางพุ้นละ โอ้ หนองนี่พี่น้องเอ้ย หนองนี่เฮาทดไว้นะพี่น้องเนาะ โอ้ ถือไปพุ้นเถียงเฮานะพี่น้องเนาะ เถียงจาก ออกมาจอบเบิ่งเถียงพี่น้องเอ้ย ให้ลุงเพิ่นมาอยู่แทนปีนี้ ก็เลยว่า ส่วนเพิ่นอัดน้ำไว้ ให้งัวให้ควายแหละเนาะพี่น้องเนาะ ปลูกหั้นปลูกนี่บ่ได้ อันนั้นเด้พี่น้อง ฮอดฤดูมันแล้วก็ปลูกหมากข้าวโพด ปลูกข้าวโพด ปลูกหมากแตงกวา ปลูกแตงโมนะพี่น้องเด้ น้ำหนองเฮา อัดไว้เรียบร้อยแล้วพี่น้อง แต่บ่ได้เลี้ยงปลาเด้อปีนี้เด้อ คันมีก็ปีปลาธรรมชาตินี่แหล้ว เขา ข้าวปีนี้ก็งามอยู่เด้นะพี่น้องเนาะ นี่ทางเบิ่งนี่ พี่ทางเบิ่ง โอ้ย ปีนี้ไปปลูกปลา ปล่อยหนองโตอยู่เทิงหั่นก็อันตันไปอีกเนาะพี่น้องเนาะ ย่านน้ำมันทะลุมา ยามพู้นแล้ว ยามมัน ถึงเทื่อฝนตกมา มันก็จั่งได้ต้านไว้ ย่านต้นขาดนะพี่น้องเนาะ ก็จะเป็นสองหนอง นี่พี่น้อง หนอง มาปลูกโม่พี่น้องเด้อ ตันไว้นะพี่น้อง ปีนี้ปลูกโม่ ข้าวก็งามเด้พี่น้อง ข้าวปีนี้ก็ได้ โอ้ ยังแต่หนองลุ่มพี่น้อง บ่ทันได้ตันไว้ พู้นอยู่พู้น ก็สิตันหนองลุ่มไว้อยู่ หนองนี่ก็ตันไว้ส่ำนี้เนาะพี่น้องเนาะ เนี่ย นี่ ซุมลุงเพิ่นตันไว้ปลูกบักโม่พี่น้องเอ้ย ปลูกบักโม่บักแตง หนองนี่ก็บ่ได้ตันนี่ หนองนี่ถ้าว่าเฮ็ดดีๆ ตันดีๆ ก็บ่ขาดดอกพี่น้อง ถ้าเฮ็ดใส่ท่อใส่หยัง แต่มันหัก น้ำมันมาแฮง ก็คือ คันสิว่าแล้วน้ำมันดันมาแต่เทิงพู้น แล้วมันก็มาตกหม่องนี่มันแฮงแล้ว ถ้าคันบ่ดีมันก็ต้องขาดเนาะพี่น้องเนาะ ถ้าหากสมมุติว่าเฮาปล่อยเป็นฮ่องเป็นหยัง เฮ็ดดีๆ เป็นคือฝายน้ำล้นนี่ หม่องมันขาดนี่ก็สิโอเคอยู่พี่น้อง บ่ขาดดอก คิดว่า ใส่ปิดเปิด เฮ็ดประตูเปิดน้ำเนาะครับเนาะ ปิดเปิดได้ น้ำก็สิเต็มเบิดหนองนี่ มีอยู่สามหนอง ระยะมันเนาะพี่น้องเนาะ การดูแลรักษาบำรุงบ่ดี มันเลยขาดพี่น้องเนาะ ข้าวปีนี้ก็งามเด้พี่น้อง ออกมาไฮ่มานาปีนี้ โอ้ย เนี่ย หนองนี่ หนองหลายปีเลยล่ะพี่น้องเอ้ย พาไปเบิ่ง เถียงนี่ก็เป็นเถียงลุงเนาะพี่น้อง สิปลูกบักโม่เลย ใส่ต้นนานเลยพี่น้องนี่ พอได้หดบักโม่เนาะพี่น้องเนาะ แต่เขียดเบิ่งนี่พี่น้อง สิปลูกบักโม่หมดนี่ เบิ่งนี่ ข้างนี้คือกันพี่น้อง ปลูกบักโม่ ปีนี้เฮ็ดสวนบักโม่พี่น้องเอ้ย อยู่ซื่อๆ บ่เป็น เฮ็ดสวนแตงโมเนาะพี่น้อง แบบปีกายนี่ปลูกหน่อยๆ หนึ่งก็ยังหลายเติบอยู่เด้พี่น้อง ก็เอาตัวที่ว่าจะเอาลงให้เบิ่งว่า มากินบักโม่สู่พี่สู่น้องเบิ่ง นี่พี่น้องลองนี่ มันมีทุนเนาะพี่น้องเนาะ มันมีทุนเฮ็ด เดี๋ยวมันขาด ถ้ามีทุนในเฮ็ดคักๆ เนี่ย โอ้ย พี่น้องเอ้ย คักขนาด เราใส่เบ็ดกบตามนี่ก็ เอ้อ ขนาดนี้พี่น้องนี่ พอได้อยู่ได้กินอยู่ ปีกายนี่มากับจารย์ลอย นั่นเนาะ กับจารย์ลอยพุ้น ใส่ทั้งพู้นทั้งเทิงพุ้นล่ะ พี่น้องเนาะ เขาพอได้อยู่ได้กินอยู่ นะ พี่น้อง ไป พี่น้อง พาขึ้นพุ้นละ เราไปทั้งแถวเถียงพุ้นละ บัดนี้ นี่ก็สิพอเกี่ยวแล้วพี่น้อง อีกประมาณอาทิตย์หนึ่งก็โอเคล่ะ ก็แม่นอึดข้าวอึดน้ำก็เกี่ยวกินได้แหละเนาะพี่น้องเนาะ มันสุกแล้ว ตัวสุกแน่บ่สุกแน่แล้ว เอา งามอยู่เด้พี่น้อง ปีนี้ พอได้กินอยู่ พอได้ปันพี่ปันน้องจักสอบอยู่บ่จักเนาะพี่น้องเนาะ เดี๋ยวพี่น้อง อ่ะ เอาส่ำนี้เนาะพี่น้องเนาะ คลิปนี้ก็สิสรุปไว้ส่ำนี้ซะก่อน ออกมาไฮ่มานา มาเยี่ยมไฮ่เยี่ยมนา พี่น้อง คลิปนี้ก็สรุปไว้ส่ำนี้เนาะพี่น้องเนาะ มาเยี่ยมไฮ่เยี่ยมนา เบิ่งฮั้วเบิ่งสวน คลิปนี้สรุปไว้ส่ำนี้เด้อพี่น้องเด้อ ขอขอบใจ ขอขอบคุณไปทางเอฟซีทุกหม่องทุกบ่อน บ่ว่าฝั่งลาวฝั่งไทย ผู้อยู่ กทม. หรือผู้อยู่ต่างประเทศนะพี่น้องเนาะ อย่าเจ็บอย่าจน สุขใจสุขกาย สุขสบายดี